สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 18 แล้วเด้อค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะพี่น้อง เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ ของเจ๊ปากแดงวันที่ 16 วันที่ 16 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 702 สามตัวบน 37 ล่าง ของเพิ่นเข้าไปเทิง 7 เทิง 2 ค่ะ วิ่งรูด มาเข้าตดพี่น้อง 270 สองตัวบ่เข้า เข้าตด 270 เนาะค่ะ ลาวพัฒนาออก 702 ป๊าดโธ่ สองตัวบ่เดิน บ่จับคู่บ่ได้ ได้ตดเนาะพี่น้อง เจ๊ปากแดงค่ะ ประวัติเพิ่นสองงวด เจ๊ตาให้เบิ่งสองงวดเนาะ ไผจะต่อกับเพิ่นมื้อแลงค่ะ มื้อนี้วันที่ 18 มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา ไผจะต่อเตรียมแคปหน้าจอ เอฟซีเจ๊ปากแดงเนาะค่ะ ใครจะต่อเตรียมแคปหน้าจอ มาลุ้นกัน รับชมรับฟังไปนำกันเนาะค่ะ เจ๊ปากแดงเพิ่นเนี่ยมาค่ะ ลาวพัฒนามื้อนี้ 4 กับ 0 สองตัวสี่หาง 46 47 08 09 ค่ะ เบิ้ล 44 สามตัวสามหาง 408 046 447 วิ่งรูด 4 กับ 0 เด่นท่อกันเด้อค่ะ เจ๊ปากแดงให้เท่ากัน เด่นวงกลมเทิงสองตัวเนาะค่ะ สองตัวค่ะ เน้นสองหาง 46 08 สามตัวเน้นหางเดียวค่ะ 046 046 สามตัววงกลมให้ สามตัวหางเดียวเนาะค่ะ เจ๊ปากแดงแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ เจ๊ปากแดง แนวทางของเพิ่น กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ เจ๊ปากแดง เลขลับน้ำโสมค่ะพี่น้อง นี่ประวัติของเลขลับน้ำโสม วันที่ 16 เข้าไปสามตัวเดียวเนาะค่ะ วิ่งรูดสองตัวมาหนึ่งตัว สองตัวมาหนึ่งตัว หลุดไปสองงวด เจ๊ตาให้เบิ่งประวัติเพิ่น เลขลับน้ำโสมค่ะ 702 สามตัวบน 37 เพิ่นก็เข้าไปสามตัวหนึ่งเนาะค่ะ วันที่ 16 ที่ผ่านมา เลขลับน้ำโสมมาต่อใหม่มื้อนี้ค่ะ เอฟซียังพิจารณาค่ะมื้อนี้ ถ้ายังบ่ทันตาม บ่ทันได้ตามเพิ่นเนาะ ชอบกะจัดค่ะ ขัดก็ผ่าน เลขลับน้ำโสม ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 1 สองตัวสี่หาง 41 42 15 16 เบิ้ลค่ะ 44 11 สามตัวค่ะ 415 142 116 สามตัวสามหาง วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 1 กับ 4 เด่นเท่ากัน สองตัวนี้เน้น 41 กับ 15 ค่ะ สามตัวเน้นหางเดียว 415 ค่ะ ไผจะแคปหน้าจอไว้ ไผจะไปกับเลขลับน้ำโสมเนาะค่ะ แคปหน้าจอ เอาไปไว้พิจารณามื้อแลงเนาะค่ะพี่น้อง มื้อแลงลาวพัฒนาออก ชอบกะจัด กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ ต่อไปเป็นของเลขล็อก เอ้ย ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ประวัติเพิ่นวันที่ 16 ที่ผ่านมาเนาะพี่น้อง 16 ที่ผ่านมา ลาวพัฒนาออก 702 สามตัวบน 37 ล่าง ของเพิ่นวิ่งรูดเข้าไปสองตัวหนึ่งอยู่เนาะค่ะ สองบน สองตัวไม่เดินค่ะ บ่มา จับคู่บ่เข้า สองตัวไม่มา เบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ล็อกเทียนทะเลมันก็หลุดไปสองตัว เข้ามาสองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว นี่เป็นมื้อใหม่แล้วค่ะพี่น้องเอฟซี เป็นวันใหม่ เป็นวันใหม่มื้อใหม่ ล็อกเทียนทะเลค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 8 สองตัวสี่หาง 08 09 84 85 เบิ้ล 00 88 ค่ะ สามตัวสามหาง 084 585 080 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 0 กับ 8 เด่นเท่ากัน เน้น 08 กับ 84 สามตัว 084 เน้นหางเดียวค่ะ ล็อกเทียนทะเล ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ สำหรับแนวทางเพิ่นให้เจ๊ตามาตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ไปต่อค่ะ ไปต่อ อ.เพชร อ.เพชรหลุดไปเด้อค่ะพี่น้อง อ.เพชรหลุดไปวันที่ 16 ลาวพัฒนาออก 702 37 ตัววิ่งตัวรูด สองตัว สามตัว เพิ่นไม่มาเนาะค่ะ สองงวดหลุดไปค่ะ นะ หลุดก็คือหลุดเนาะค่ะ ชัดเจน ชัดเจน หลุดคือหลุด หลุดคือหลุด ก็บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า ให้กำลังใจ อ.เพชรคือเก่าล่ะ เทิงเอฟซีเนาะค่ะ เอฟซีผู้เพิ่นใจดีค่ะ เพิ่นเข้าใจเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ นี่ก็มีเข้ามีหลุดค่ะพี่น้อง ลาวพัฒนาของ อ.เพชรวิ่งรูด มื้อนี้เพิ่นให้มา 4 กับ 3 ค่ะ สองตัวสี่หาง 41 40 37 36 เบิ้ลค่ะ 44 กับ 33 สามตัวสองหาง 340 436 วิ่งรูด 4 กับ 3 ค่ะ สองตัวเน้น 40 กับ 36 สามตัวเน้น 340 ค่ะ ไผจะไปต่อแคปหน้าจอค่ะ กับ อ.เพชรเนาะค่ะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอพี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนา โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบบุญขอบคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ